子罕第九，十三，子曰：由每日于斯，任独而藏诸，求善古而固诸。子曰：固之哉，固之哉，我待古者也。十四，子日之久矣，或曰：陋如之何？子曰：君子之志，何陋之有？十五，子曰：吾自谓反鲁，然后任政，雅颂各得其所。十六，子曰：出则是公卿，入则是父兄，三事不敢不勉，不为酒困，何有如我哉？